హాయ్ అండి, నేను మీ రమ్య. వెల్కమ్ టు రమ్య మహాదేవ్ ఛానల్. నేను ఒక 10 మంత్స్ నుంచి వీడియో పెట్టడం కుదరలేదండి. కొద్దిగా నోస్ ప్రాబ్లం ఉండడం వల్ల వీడియో పెట్టడం కుదరలేదనమాట. చాలా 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 థ్యాంక్స్ అండి. ఎవ్వరు కూడా సబ్స్క్రిప్షన్ తీయకుండా అలా ఉంచినందుకు చాలా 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 థ్యాంక్స్ అండి. 10 మంత్స్ తర్వాత ఫస్ట్ టైం మన వీడియో వస్తుందండి, చికెన్ మంచూరియా. అలాగే ఫస్ట్ టైం ఎవరైనా చూస్తే ప్లీజ్ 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 దయచేసి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దండి. చికెన్ మంచూరియా రెస్టారెంట్ స్టైల్లో ఎలా ప్రిపేర్ చేయాలో ఈ వీడియోలో మనం చూపించబోతున్నాం. చిన్న వాళ్ళకైనా పెద్దవాళ్ళకైనా ఎవరికైనా చికెన్ మంచూరియా అంటే చాలా ఇష్టం కదండి. మన వీడియోలో చాలా ఈజీగా ఎలా కుక్ చేసుకోవాలో డీటెయిల్గా చెప్పబోతున్నాను. ఫస్ట్ టైం ఎవరైనా కుక్ చేస్తున్నా కూడా మన వీడియో చూసి చాలా ఈజీగా ప్రిపేర్ చేయగలుగుతారు. ఏం లేదండి, చాలా సింపుల్ అండి చికెన్ మంచూరియా చేయడం. అది ఎలాగో చూసేద్దాము. ఒక పావు కేజీ చికెన్ తీసుకున్నానండి. దాంట్లో కొద్దిగా సాల్ట్, అలాగే ఒక స్పూన్ కారం వేసుకున్నాను. అలాగే కొద్దిగా హాఫ్ స్పూన్ మిరియాల పొడి, అలాగే ఒక స్పూన్ మైదా పిండి, ఒక స్పూన్ కార్న్ఫ్లోర్ వేసాను. దాంట్లో ఒక ఎగ్ కూడా తీసుకున్నానండి. వీటన్నిటిని బాగా మిక్స్ చేసుకుని ఒక 10 మినిట్స్ అలాగా పక్కన పెట్టుకోవాలన్నమాట. ఇప్పుడు డీప్ ఫ్రై కోసం మనం ఆయిల్ తీసుకోవాలండి. ఆయిల్ మనకి ఒక 70% హీట్ ఎక్కితే సరిపోద్దండి. మరీ ఎక్కువగా హీట్ ఎక్కితే మన చికెన్ ముక్కలు అనేవి వెంటనే మాడిపోతాయి అన్నమాట. ఒక 70% హీట్ అయితే సరిపోద్దండి. చూసారు కదా, చికెన్ ముక్కలు కొద్ది కొద్దిగా ఇలా ఒక్కొక్కటి వేసేసుకోవాలన్నమాట. వేసేసుకొని ఒక 5 మినిట్స్ కదపకుండా అలా వదిలేయాలండి. 5 మినిట్స్ తర్వాత నెమ్మదిగా చికెన్ ముక్కలు అనేది టర్న్ చేసుకోవాలన్నమాట. మనకి చికెన్ ముక్కలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు మనము ఫ్రై చేసుకోవాలండి. ఇలాగే చికెన్ ముక్కలు తీసేసుకుని మిగతా చికెన్ ముక్కలు కూడా మనము ఫ్రై చేసేసుకోవాలన్నమాట. గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలండి. ఫస్ట్ టైం ఎవరైనా ప్లీజ్ దయచేసి ఫస్ట్ టైం ఎవరైనా మన ఛానల్ని చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. ఇప్పుడు ఇలా పక్కన తీసుకున్న చికెన్ ముక్కలన్నీ పక్కన పెట్టేసుకోవాలి. ఇప్పుడు మంచూరియాకి కావాల్సిన పదార్థాలు 4-5 వెల్లుల్లిపాయ రెబ్బలు ఉంటాయి కదండి, వాటిని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. అలాగే 1 ఇంచు అల్లం ముక్క కూడా చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న పచ్చిమిరపకాయలు, అలాగే ఉల్లిపాయలు, క్యూబ్స్ కింద కట్ చేసుకున్న ఉల్లిపాయలు, క్యాప్సికమ్ ముక్కలు పక్కన పెట్టుకోవాలన్నమాట. ఇప్పుడు ఒక ప్యాన్ తీసుకోవాలండి. ప్యాన్ తీసుకొని ఒక 2-3 స్పూన్స్ అలా తీసుకుంటే సరిపోతుంది ఆయిల్. స్పూన్స్ తీసుకున్న తర్వాత ముందుగా మనం కట్ చేసి పెట్టుకున్న అల్లం ముక్కలు, అలాగే వెల్లుల్లి ముక్కలు కొద్దిగా ఫ్రై అవ్వాలండి. మన మంచూరియాకు ఈ అల్లం ముక్కలు, వెల్లుల్లిపాయ ముక్కలు చాలా చాలా టేస్ట్ని ఇస్తాయన్నమాట. చాలా బాగుంటాయండి తినడానికి కూడా. ఇప్పుడు ఈ అల్లం ముక్కలు, వెల్లుల్లిపాయ ముక్కలు వేగిన తర్వాత చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కలు కూడా వేసుకోవాలన్నమాట. ఉల్లిపాయ ముక్కలు కూడా మనకి ఫ్రై అయిన తర్వాత మనం కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయలు కూడా వేసుకోవాలండి. నేను 4-5 పచ్చిమిరపకాయలు మాత్రమే వేసాను. మీకు స్పైస్ ఎక్కువ కావాలనుకుంటే ఇంకా 2-3 పచ్చిమిరపకాయలు కూడా వేసుకోవచ్చు. ముందుగా మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయ క్యూబ్స్, అలాగే క్యాప్సికమ్ క్యూబ్స్ కూడా వేసేసుకున్నాను. అలాగే 2 స్పూన్స్ అలాగా సోయా సాస్, 1 టీ స్పూన్ అలాగా వెనిగర్, అలాగే 3 టీ స్పూన్స్ టమాటా సాస్ కూడా వేసుకోవాలండి. వీటన్నిటిని బాగా కలుపుకోవాలన్నమాట. మీకు కావాలనుకుంటే గ్రీన్ చిల్లీ సాస్ కూడా వేసుకోవచ్చు అనమాట. దీంట్లో కొద్దిగా సాల్ట్ వేసుకోవాలండి. మన సాసుల్లోనే సాల్ట్ ఉంటుంది కాబట్టి చూసుకుని వేసుకోవాలండి. అలాగే కొద్దిగా 1/2 టీ స్పూన్ పంచదార, ఒక 1/2 టీ స్పూన్ మిరియాల పొడి వేసుకోవాలన్నమాట. ఒక స్పూను కార్న్ఫ్లోర్ తీసుకుని ఒక 1/2 గ్లాసులో కార్న్ఫ్లోర్ మిక్స్ కలుపుకొని ఇలాగా మన సాసుల్లో వేసుకుని కొద్దిగా బాయిల్ అవ్వాలండి. చూసారు కదా, వాటర్ అనేది కొద్దిగా బాయిల్ అయిన తర్వాత మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న చికెన్ ముక్కలన్నిటినీ వేసేసుకోవాలన్నమాట. చూసారు కదా, ఇలా చికెన్ ముక్కలన్నీ వేసేసుకుని ఒక 10 నిమిషాలు ఫ్రై చేస్తే మనకు ఉడికిస్తే సరిపోద్దండి. చూసారు కదా, మనకి రెస్టారెంట్ స్టైల్లో చికెన్ మంచూరియా చాలా చాలా ఈజీగా ఇంట్లో ప్రిపేర్ చేసుకోవచ్చండి.
మా పిల్లలకైతే ఈ చికెన్ మంచూరియా అంటే చాలా చాలా ఇష్టం అన్నమాట. మీరు కూడా ఒకసారి ట్రై చేయండి. ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కామెంట్ రూపంలో తెలియచేయండి. అలాగే ఫస్ట్ టైం మన ఛానల్ని ఎవరైనా చూస్తే ప్లీజ్ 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 సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. చాలా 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 థ్యాంక్స్ అండి. మీకు ఎన్ని థ్యాంక్స్ చెప్పినా తక్కువే. సబ్స్క్రిప్షన్స్ ఎవ్వరు కూడా తీయకుండా అలా ఉంచినందుకు 10 months కూడా మన వీడియోలు ఏమీ పెట్టలేదు. కాకపోతే ఎవరు కూడా సబ్స్క్రిప్షన్ అనేది తీయలేకుండా అలాగా ఉంచారు. చాలా థ్యాంక్స్ అండి. ఇక నుంచి కూడా మన ఛానల్ని అలాగే చూస్తారని ఆశిస్తున్నాను. ఫస్ట్ టైం ఎవరైనా చూస్తే సబ్స్క్రైబ్ చేయండి. మిగతా వాళ్ళకి షేర్ చేయండి. మీ ఫ్రెండ్స్కి మీ రిలేటివ్స్ అందరికీ షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.